ޝުކުރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުނައްވަރު. އާދެ، ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ އަލްފާޟިލް މުޙައްމަދު އިބްރާހިމް ދީދީ، އެއީ ފުވައްމުލަކުގެ އިއްޒަތްތެރި މެމްބަރު. بسم الله الرحمن الرحيم. އެމްޑީޕީގެ ފަޚުރުވެރި މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުގެ ކުރިން މި މަގާމުގަ ވާހަކަ ދެއްކެވި ބޭފުޅުން ވިދާޅުވަމުން ގެންދެވި ފަދައިން މިރެއަކީ އުފާވެރި. މިރެއަކީ މިނިވަން ޚިޔާލު، މިނިވަން ޝުޢޫރު ޖެހިލުމަކާ ނުލާ ފާޅުކުރާ ރެއެއް. މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ހޯދާދެއްވުމަށް އެމްޑީޕީގެ ފަރާތުން ވަރަށް ބޮޑެތި ޤުރުބާނީތަކެއް ވެވަޑައިގެންފަވޭ. އެހެންކަމުން މި އުފަލާއެކު އަޅުގަނޑު އެކަން ހަނދާންކޮށް، އެބޭފުޅުންނަށް ތަހުނިޔާޔާ މުބާރަކްބާދީ ދަންނަވަން. އަދި ދިވެހި ރައްޔިތުން މިއަދު މި ފާޅުކުރަމުން ގެންދާ ޚިޔާލުތަކުންނާ، ދިވެހި ރައްޔިތުން މިއަދު ތަޖުރިބާ ކުރަމުން މިދާ ހައްލު ނުކުރެވި ހުރި، ފަސޭހަ ނުކުރެވި ގިނަ ދުވަސްވެފަ ހުރި ބޮޑެތި އިޖްތިމާޢީ ބަލިތަކުގެ ސަބަބުން ދިވެހި ރައްޔިތުންނަށް މި ތިބެވެނީ ސިޔާސީ ހަތަރު އަނގޮޅީގަ ކަމަށް ގަބޫލުކުރެވޭ. މި ހަތަރު އަނގޮޅީގަ ދިވެހި ރައްޔިތުންނަށް ދިގު އިންތިޒާރެއް ކުރެވިއްޖެ. އާދެ، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީ، އުފެދިގެން އައީ މި ދިގު އިންތިޒާރުގެ ތެރެއިން. ހަމަހަމަކަމާ އިންސާފަށް ކުރެވޭ އިންތިޒާރެއްގެ ތެރެއިން. އެހެންކަމުން، ދިވެހި ރައްޔިތުންނާއެކު އެމްޑީޕީން މި މަސައްކަތް ކުރަނީ މި ދިގު އިންތިޒާރު ނިމުމަކަށް ގެންނަން. އަޅުގަނޑުމެންގެ ސިޔާސީ ވިސްނުން އާ ރޫހަކާއެކު އާ ގޮތަކަށް ބައްޓަން ކުރަން. މި ހަގީގަތުގެ އަލީގަ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ދަސްކުރަމާތޯ މި މަސައްކަތް؟ އަދި އަޅުގަނޑުމެން ދަސްކޮށްދެމާތޯ އެހެން މީހުންނަށް ވެސް؟ ސިޔާސީ ވިސްނުމަކީ އިންސާނީ ބޭނުންތަކާ ހިތްހަމަޖެހުމާ ގުޅިފަވާ ވިސްނުމެއްކަން. އެ ވިސްނުމުގެ މަޤްޞަދަކީ، އޭގެ ރޫހަކީ މުޖުތަމަޢެއް އޮޅުވާލާ ހަލާކުކޮށްލުމެއް ނޫންކަން. މުޖުތަމަޢެއް ބައިބައިކޮށް ފުނޑުފުނޑުކޮށްލުމެއް ވެސް ނޫންކަން. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސިޔާސީ މި ލަފްޒުގެ މަފްހޫމަކީ އުފާވެރި މުޖުތަމަޢެއް. އަޅުގަނޑުމެން އަދިވެސް ދަސްކުރަމާތޯ ނުވަތަ ދަސްކޮށްދެމާތޯ؟ ސިޔާސީ ވިސްނުމަކީ ހަމައެކަނި އަމިއްލަ މަޤްޞަދުތަކެއް ޙާޞިލްކުރުމަށްޓަކާ ތައްޔާރުކުރެވޭ އެސްޓިމޭޓްތަކަކާ، އެގޮތުން ކުރެވޭ ހިސާބުތަކަކާ، ނުބައި ރޭވުންތައް ރޭވުމާ، ސިއްރު އަދި ނުހައްގު ވިޔަފާރި ކުރުން ނޫންކަން. ސިޔާސީ ވިސްނުމަކީ ފަރުވާތެރިކަމާއެކު ނުބައި މަޤްޞަދުގަ ރޭވޭ ހުނަރުވެރި ރޭވުމެއް ވެސް ނޫންކަން. އާދެ، ސިޔާސީ ވިސްނުމަކީ މުޅިން އެހެން އެއްޗަކަށް ވެދާނެ. އަޅުގަނޑުމެނާ ދުނިޔެ އިސްލާހުވުމަކީ ވެސް ސިޔާސީ ވިސްނުމަކަށް ވެދާނެ. އެހެންކަމުން، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީ، ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ރައްޔިތުންގެ މެދުގަ ތަފާތު ކުރުމެއް ނެތް، ހިތްހަމަޖެހޭ އުފާވެރި މުޖުތަމައެއް ގާއިމް ކުރެވޭނީ ހަމަ ކޮންމެ، އަދި ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކަށްމެ އެމީހެއްގެ ވާޖިބު، އިޖްތިމާޢީ ވާޖިބު ފުރިހަމައަށް އަދާކުރުމުގަ ބައިވެރިވެވޭނީ ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް އެމީހެއްގެ ހައްގު ހޯދުމުގަ ހަމަހަމަކަމާ އިންސާފު ގާއިމްވެފަ އޮވެގެން. އާދެ، އެއް ތިލަފަތަކުން ގިރާލެވޭ. ދިގު އިންތިޒާރަކަށް ފަހު މި މުހިންމު މަސައްކަތް އެންމެންގެ މަސްލަހަތާއެކު ކުރެވޭނެ ހަމައެކަނި ގޮތަކީ، އާދެ، އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން، މި މަސައްކަތް މަސްލަހަތާއެކު ކުރެވޭނެ ހަމައެކަނި ގޮތަކީ، ދިވެހި ރައްޔިތުންނަށް އިންސާފުވެރި ފުރުސަތުތަކެއް ލިބިދީގެން. ސިޔާސީ ޕާޓީ ނިޒާމުގެ ތެރެއިން ދިވެހި ކޮންމެ ރައްޔިތަކަށްމެ ފުރިހަމަ ވިސްނުމާއެކު މިނިވަން އަދި އިންސާފުވެރި އިންތިޚާބަކަށް ދެވިގެން. ވީމާ، މި މާތް ސިޔާސީ އިންގިލާބުގެ މޫނުމަތި ހަޑިކުރުމުގެ މަގްސަދުގަ ބަޔަކު ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެން ބައިވެރި ނުވަމާތޯ. އިންސާފާއެކު މުޅި މުޖުތަމައަށް ޚިދުމަތްކުރާ ގޮތް ދައްކާލަދޭ މޫނުމައްޗެއްގެ ފުރަގަހުގަ އިންދާފަ އެހެރަ ހަމައެކަނި އަމިއްލަ ފައިދާއަށް އިންދާފަ އެހެރަ ގަސްތަކުގަ އަނެއްކާވެސް މާ ފޮޅުނަ ނުދެމާތޯ. އާދެ، މިހާރު މުހިންމީ އިންތިޚާބުގަ ކާމިޔާބުކުރާ ޕާޓީއަކީ އެ ޕާޓީއެއްގެ މެމްބަރުން ހިއްސާވެގެން އެކުލަވާލާ ޕާޓީގެ ސިޔާސަތާ އެއްގޮތަށް އިތުބާރާއެކު ވެރިކަން ކުރެވޭނެ ބަޔަކަށް އެ ޕާޓީ ވޭތޯ ބެލުން. ދައުލަތުގެ ޝަރަފް ހިފެހެއްޓޭނީ އަޅުގަނޑުމެންގެ އިހުސާސްތަކާ ޝުޢޫރުތައް، އަޅުގަނޑުމެންގެ ބޭނުންތަކާ އުއްމީދުތައް އިތުބާރާއެކު ފުރިހަމަޔަށް ތަމްސީލުކޮށްދޭނެ ބަޔަކު، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހަށާ، ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހަށް އަދި އެނޫން ވެސް އިންތިޚާބު ކުރެވޭ މަގާމުތަކަށް އިންތިޚާބު ކުރެވިގެން. މިއީ އިންސާނީ ތަޖުރިބާތަކުން ސާބިތުކޮށްދޭ ހަގީގަތެއް. އިންސާފާއެކު އެންމެންގެ ކުރިއެރުމަށް މަސައްކަތްކުރާނެ ބަޔަކު އިންތިޚާބު ކުރެވިގެން. އާދެ، މި ވިސްނުމުގެ ތެރޭގަ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީއާއެކު ދިވެހި ރާއްޖެއަށް އަޅުގަނޑު ދެކޭ ހުވަފެނަކީ މިނިވަން ޖުމްހޫރިއްޔާއެއް، މިނިވަން އަދި ޑިމޮކްރެޓިކް ދައުލަތެއް، އިޤްތިޞާދީ ގޮތުން ތަނަވަސް، ހަމަ އެއާއެކު އިޖްތިމާޢީ ގޮތުން އިންސާފުވެރި ދައުލަތެއް، އުފާވެރި ރައްޔިތެއް. ކުރިއަށް ދިވެހި ރައްޔިތުން، ކުރިއަށް އެމްޑީޕީ.